今個夏天想清涼一下，由今日至8月31日，西沙高 Park 已經化身成為戶外玩水天堂，高分下水禮，我哋一齊睇下啦！一入到地面中央廣場，最搶眼一定係18米闊嘅高 Park 盛夏巨型充氣水池，四周佈滿住七彩嘅沙灘椅，超有度假嘅感覺啊！每逢週末咧，仲會有夏日水花派對，俾大家手持水槍追逐激戰。參加就記得 mark 低指定日子啦。其實成個高 Park 都有好多個影相同埋玩樂位，除咗指定日子會上演擁抱夏日互動表演，仲有不倒翁碰碰池。The Point 會員只要喺場內夠指定消費，即可入去大玩捉迷藏。如果你帶埋屋企嘅小動物過嚟，商場2樓寵物公園隔離咧就有個 Pet Fun 高廈 Pet Friendly 嘅打卡專區，沙灘椅啊、太陽傘、充氣水泡一應俱全，度假感滿分啊！而且每逢週末仲會開放民寵 Pool Party， 有一個3米直徑淺水池俾毛孩開心消暑。高 Park 聯同場內5大商戶推出高 Park 小小學院，有一系列體驗工作坊俾大人細路一齊玩。我哋就試玩咗 Rainbow Creative Arts 嘅沙畫、B+ 嘅 Pilates 體驗，同埋嚟到深流 Go Flow 學習點樣照顧植物、爬蟲同埋寄居蟹，俾小朋友由玩入手，學習愛護大自然。場內餐飲嘅選擇其實都幾多㗎，想配合下水禮氣氛就可以嚟到充滿住曼谷 Chill Vibe 嘅泰南和食泰菜，或者參加 Pizza Express 嘅 Pizza Party 體驗，大展廚藝。最後仲可以到附近好 hit 嘅雪糕店食甜品，為今日嘅旅程畫上完美句號啊！快啲帶齊一家大細嚟西沙高 Park 玩水打卡，喺開學前俾小朋友盡情放鬆啦！